ป๊าะ แม่นหยัง ฟันมีผู้บ่าวแล้วเด้ ฮะ มึงมีผู้บ่าวแล้วติ มีแล้วแนว ห้วย จังซี่ก็ต้องซอเท่านั้นแหละ มันเป็นจังได๋ สัดส่วนน่ะ สัดส่วน ส่วนสูง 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 เฮี้ยน ๆ เฮี้ยนๆ ผิวเด้ ผิวพรรณ ผิว อัน แหล่ๆ แหล่ๆ หัว ผม หัว อัน หยอง ๆ หยองๆ คอเด้ คอ คอ สั้นๆ สั้น แนว ผู้บ่าวแต่งซะนี่สเปคเลยเด้เพาะ ผู้บ่าวแต่ง ผู้บ่าวแต่งจังซี่ติสเปคมึง หั้นแนว ห่วย แต่ฟันว่าอีขอไปคุมเชิงจักหน่อย ฮะ มึงสิไปเฮ็ดจังซั่นได้จังได๋ โอ้ ก็เฮ็ดจังซั่นแล้วเนาะพ่อ เอ้า คันเฮาบ่ไปคุมเชิงเบิ่ง เฮาสิฮู้บ่ว่านิสัยเขาเป็นจังได๋ จังซั่นติ แนว โอ้ย มึงคบกันโดนไปนี่ อ่ะ 2 วันที่แล้ว 2 มื้อที่แล้ว แนว แต่มึงสิไปเฮ็ดจังซั่นน่ะ เอา เฮ็ดจังซั่นแล้วเนาะ โอ้ย ตาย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  ลูกฟ้าวโพด ฟ้าวโพด ลูกฟ้าว เอาใหม่ เอาใหม่ พ่อสิสอน มึงสิเฮ็ดจังซี่บ่ได้ แม่มึงบ่เคยมาเฮ็ดกับพ่อจังซี่จักเทื่อเด้สมัยนั้นน่ะ มึงเป็นแม่แหย่แม่ญิง มึงคบกัน 2 มื้อหนึ่ง มึงสิฟ้าวสิฟั่งไปไส มึงก็ต้องหวงเนื้อหวงตัวดูแลเจ้าของ บ่แม่นว่ามึงสิฟ้าวล่วงเข้าไปโลด ว้าย ลูกฟ้าว มึงเข้าใจบ่ว่าลูกฟ้าว อิหยังล่ะพ่อ ก็บ่หยัง มึงสิไปหยังอะ มึงสิจู่ๆ มึงสิไปคุมโลด 2 มื้อมึงสิไปคุมเขาโลด มึงสิไปคุมหยังซั่นน่ะ คุมเชิง อันเดียวเอ้ย บ่ได้ บ่ได้ ลูกฟ้าว ลูกฟ้าว มึงสิไปคุมเชิงบ่ได้ พ่อตื่นเต้นอิหยังอะ กูบ่ได้ตื่นเต้น กูหวง กูหวงลูก กูหวงลูก ตกลงสิให้ไปหรือบ่ให้ไป บ่ได้ กูบ่ให้ไปดอก มึงสิไปคุมเขาได้จั่งใด เขาต้องมาคุมเชิงมึงตั๊ว กูจั่งสิได้ค่าดองวะ ฟันหมายถึงว่า เออ ฟันสิไปคุมเชิงดูเขา เต้ แนว โอ้ ว่าเขามีนิสัยยังไง โอ้ เป็นคนแบบไหน เต้ อันนี้ จะได้รู้นิสัยเขา ใช่ ว่าเหมือนพ่อไหม แม่น เต้ มึงสิไปก็ไปซะ ไปเลย ไปก็ไป เออ เออ ไปกันเด้อ ไปคุมเชิงเบิ่งเขาเลย โอเค ไป กูก็ไปคุมเชิงแม่มึงก่อนซั่น โย่